The first letter of Paul to the Corinthians, Πρὸς Κορινθίους Ἄλφα, chapter 1. Παῦλος, κλητὸς ἀπόστολος Ἰησοῦ Χριστοῦ διὰ θελήματος Θεοῦ, καὶ Σωσθενὴς ὁ ἀδελφός, τῇ ἐκκλησίᾳ τοῦ Θεοῦ τῇ ᐆσῃ ἐν Κορινθῷ, ἁγιασμένοις ἐν Χριστῷ Ἰησοῦ, κλητοῖς ἁγίοις, σὺν πᾶσιν τοῖς ἐπικαλούμενοις τὸ ὄνομα τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ ἐν πάντι τόπῳ, αὐτῶν τε καὶ ἡμῶν. Χάρις ὑμῖν καὶ εἰρήνη ἀπὸ Θεοῦ Πατρὸς ἡμῶν καὶ Κυρίου Ἰησοῦ Χριστοῦ. Εὐχαριστῶ τῷ Θεῷ μου παντότε περὶ ὑμῶν ἐπὶ τῇ χάριτι τοῦ Θεοῦ τῇ δοθείσῃ ὑμῖν ἐν Χριστῷ Ἰησοῦ. Ὅτι ἐν πάντι ἐπλουτισθῆτε ἐν αὐτῷ ἐν πάντι λόγῳ καὶ πάσῃ γνώσει, καθὼς τὸ μαρτύριον τοῦ Χριστοῦ ἐβεβαιωθῇ ἐν ὑμῖν, ὥστε ὑμᾶς μὴ ὑστερεῖσθαι ἐν μηδένι χαρίσματι ἀπεκδεκόμενους τὴν ἀποκάλυψιν τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ. Ὃς καὶ βεβαίωσε ὑμᾶς ἕως τέλους ἀνεγκλήτους ἐν τῇ ἡμέρᾳ τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ. Πίστος ὁ Θεός, δι᾽ οὗ ἐκληθῆτε εἰς κοινωνίαν τοῦ Υἱοῦ αὐτοῦ Ἰησοῦ Χριστοῦ τοῦ Κυρίου ἡμῶν. Παρακαλῶ δὲ ὑμᾶς, ἀδελφοί, διὰ τοῦ ὀνόματος τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ, ἵνα τὸ αὕτο λέγητε πάντις, καὶ μὴ ᾖ ἐν ὑμῖν σχίσματα, ἦτε δὲ κατηρτισμένοι ἐν τῷ αὐτῷ νοῒ καὶ ἐν τῇ αὐτῇ γνώμῃ. Ἐδηλωθῇ γάρ μοι περὶ ὑμῶν, ἀδελφοί μου, ὑπὸ τῶν Χλωῆς, ὅτι ἔριδις ἐν ὑμῖν ἔσιν. Λέγω δὲ τοῦτο, ὅτι ἑκάστος ὑμῶν λέγει, ἐγὼ μὴν εἰμὶ Παύλου, ἐγὼ δὲ Ἀπόλλου, ἐγὼ δὲ Κηφᾶ, ἐγὼ δὲ Χριστοῦ. Μεμερισθαί ὁ Χριστός; Μὴ Παῦλος ἐσταυρωθῇ ὑπὲρ ὑμῶν, ἢ εἰς τὸ ὄνομα Παύλου ἐβαπτισθῆτε; Εὐχαριστῶ τῷ Θεῷ, ὅτι οὐδένα ὑμῶν ἐβάπτισα εἰ μὴ Κρίσπον καὶ Γάϊον· ἵνα μή τις εἴπῃ ὅτι εἰς τὸ ἐμὸν ὄνομα ἐβάπτισα. Ἐβάπτισα δὲ καὶ τὸν Στέφανα οἶκον, λοιπὸν οὐκ οἶδα ܐ τίνα ἄλλον ἐβάπτισα. Οὐ γὰρ ἀπέστειλέν με Χριστὸς βαπτιζεῖν, ἀλλ᾽ εὐαγγελιζέσθαι, οὐκ ἐν σοφίᾳ λόγου, ἵνα μὴ κενωθῇ ὁ σταυρὸς τοῦ Χριστοῦ. Ὁ λόγος γὰρ ὁ τοῦ σταυροῦ τοῖς μὲν ἀπολούμενοις μορία ἐστιν, τοῖς δὲ σωζόμενοις ἡμῖν δύναμις Θεοῦ ἐστιν. Γεγράπτει γὰρ, ἀπολῶ τὴν σοφίαν τῶν σοφῶν, καὶ τὴν σύνεσιν τῶν συνετῶν ἀθετήσω. Ποῦ σοφός; Ποῦ γραμματεὺς; Ποῦ συζητητὴς τοῦ αἰῶνος τούτου; Οὐκὶ ἐμόρανεν ὁ Θεὸς τὴν σοφίαν τοῦ κόσμου τούτου; Ἐπείδη γὰρ ἐν τῇ σοφίᾳ τοῦ Θεοῦ οὐκ ἔγνω ὁ κόσμος διὰ τῆς σοφίας τὸν Θεόν, εὐδοκήσεν ὁ Θεὸς διὰ τῆς μορίας τοῦ κηρύγματος σώσαι τοὺς πισθeuόντας. Ἐπείδη καὶ Ἰουδαῖοι σημεῖον αἰτοῦσιν καὶ Ἑλλῆνες σοφίαν ζητοῦσιν, ἡμεῖς δὲ κηρυσσόμεν Χριστὸν ἐσταυρωμένον, Ἰουδαίοις μὲν σκάνδαλον, Ἑλλήσιν δὲ μορίαν. Αὐτοῖς δὲ τοῖς κλητοῖς Ἰουδαίοις τε καὶ Ἑλλήσιν Χριστὸν Θεοῦ δύναμιν καὶ Θεοῦ σοφίαν. ὅτι τὸ μῶρον τοῦ Θεοῦ σοφότερον τῶν ἀνθρωπῶν ἐστιν, καὶ τὸ ἀσθενὲς τοῦ Θεοῦ ἰσχυρωτέρον τῶν ἀνθρωπῶν ἐστιν. Βλέπετε γὰρ τὴν κλήσιν ὑμῶν, ἀδελφοί, ὅτι οὐ πολλοὶ σόφοι κατὰ σάρκα, οὐ πολλοὶ δυνατοί, οὐ πολλοὶ εὐγενείς· ἀλλὰ τὰ μῶρα τοῦ κόσμου ἐξηλέξατο ὁ Θεός, ἵνα τοὺς σοφοὺς καταἰσχύνῃ, καὶ τὰ ἀσθενῆ τοῦ κόσμου ἐξηλέξατο ὁ Θεός, ἵνα καταἰσχύνῃ τὰ ἰσχύρα. Καὶ τὰ ἀγενῆ τοῦ κόσμου καὶ τὰ ἐξουθενήμενα ἐξηλέξατο ὁ Θεός, καὶ τὰ μὴ ὄντα, ἵνα τὰ ὄντα καταργήσῃ. Ὅπως μὴ καυκησῆται πᾶσα σὰρξ ἐνώπιον τοῦ Θεοῦ. Ἐξ αὐτοῦ δὲ ὑμεῖς ἐστε ἐν Χριστῷ Ἰησοῦ, ὃς ἐγενήθη ἡμῖν σοφία ἀπὸ Θεοῦ, δικαιοσύνη τε καὶ ἁγιασμὸς καὶ ἀπολύτρωσις· ἵνα, καθὼς γεγράπτει, ὁ καυκόμενος ἐν Κυρίῳ καυκάσθω.